วัสดีค่ะ เดี๋ยวเช็ดหน้ากล้องก่อน เช็ดหน้ากล้องสักหน่อย โอเคนะคะ เจมมาก็มาส่งลูก รถก็ติดมากเลยค่ะตอนนี้ มาส่งลูกสาวคนงามไปโรงเรียนจ้ะ วันนี้สาวจันเปลี่ยนไปใช่ไหมล่ะคะ สาวจันก็มีความรู้สึก ตั้งแต่ทำ YouTube มา 1 ปีเต็มแล้วเนาะ ก็พัฒนาจิตใจ แล้วได้เพื่อนใหม่ๆ จนว่าเป็นเพื่อนเก่าๆ ขึ้นมาเรื่อยๆ นะคะ ก็ได้คุยได้จากันเนาะ ทั้งเพื่อนผู้หญิง เพื่อนผู้ชาย เพื่อนบ้านเฮา เพื่อนบ้านเจ้าบ้านเขาเนาะค่ะ โอ้ย แดดส่องตาเนาะพี่น้อง เดี๋ยวขอใส่แว่นตาด้วยค่ะ เพื่อความงามอีกนะคะ กันมาก็ว่า นี่ แดดส่องตาค่ะพี่น้อง ไปละ ก็เป็นมาดามคือเก่านะจ๊ะ แดดส่องตา เมื่อวานนี้หิมะตกค่ะ เมื่อวานนี้ วันนี้แดดออก ตกก็ตกบ่หลายดอกพี่น้อง ตกหน่อยๆ พอแต่เย็นๆ เจมมาก็ไปเอาปลาแดกไปร้านค้าร้านไทยในอเมริกาแล้วจ้ะ ตอนนี้ เมื่อคืนเจมมาก็ไลฟ์หน้ามาสก์ทองคำเนาะ ใส่แผ่นเดียวเองพี่น้อง ตื่นเต้นหลายหลาย ตื่นเต้นเด้นั่น อยากให้ตีนกาเจ้าของยุบนะ ก็รักษาหน้าตัวเองหน่อย รักหน้าตัวเองหน่อย อย่างจังซี่ เราต้องรักตัวเอง รักตัวเองให้มากๆ และเราถึงจะไปรักคนอื่นได้ รักษาถนอมหนังหน้าเจ้าของซะก่อน บางคนก็บอกว่า จันมา คืองามแท้เดี๋ยวนี้ บางคนก็บอกว่า จันมา เจ้าบ่แต่งหน้าติมื้อนี้ เจ้าบ่ทาลิปสติกสีแดงติมื้อนี้ บางคนก็บอกว่า ถ้าไม่มีเดี๋ยวจะส่งให้ ว่าซั่น ตอนนี้แดดก็หมดแล้วนะคะ แดดก็เบิดแล้ว แต่มันก็ยังส่องทางนี้อยู่ มันฮ้อนเด้นี่ มันฮ้อนหนาวๆ เคยเป็นบ่พี่น้อง มันฮ้อนหนาวๆ คิดฮอดเนาะ คิดฮอดเพื่อนๆ YouTube กัน จันมาขายของพี่น้อง จันมาก็มาขอบคุณในคลิปนี้เนาะ กับคนที่จันมาตอบคอมเมนต์แน่ บ่ได้ตอบแน่พี่น้อง บ่ได้ติดตามหมู่พวกแน่ สำหรับคนทำ YouTube เนาะ แต่สำหรับคนที่บ่ทำ YouTube นะ บางคนจันมาก็ตอบไป มันบ่มีเวลาตอบเด้พี่น้อง เพราะว่าจันมาเฮ็ดงานตลอดเวลาเลย ส่วนมาก ถ้าไผอยากให้จันมาคุยจานำกับมาหาอยู่ Facebook เด้อจ้ะ ชื่อภาษาอังกฤษนามสกุลอันเดียวกันนี่แหละจ้ะ มาหากันโลด มาเล่นมาหัวมาเป็นพี่น้องกัน ลูกชายบ่ ลูกชายสามีก็ไปส่งแล้วแต่เช้า จันมาก็ส่งลูกสาว ลูกสาวก็เฮ็ดการบ้านจนถึงเที่ยงคืนพี่น้อง ถึงเที่ยงคืน บัดนี้เขาก็ตื่นแต่เช้าอีก อาบน้ำอาบท่าอีก แต่งหน้าแต่งตาเขาอีก เด็ก เป็นสาวเลยเด้ ลูกสาวจันมาน่ะ งามคือแม่นี่ล่ะจ้า ป๊าด รถเป็นสายเลยแหม โอ้ย เสียงแอร์ดังขนาดเลย เสียงฮีทแหม ฮีตเตอร์จ้ะ จันมาก็จะเปลี่ยนบุคลิกไปเรื่อยๆ ตามสไตล์สาวจัน ตามสไตล์ความรู้สึก รู้สึกจั่งใดกะเฮ็ดจั่งซั้น ถ้าว่ามันดีเนาะ เอา รถคันนี้คือไปเร็วแท้ ช้าๆ แหน่แม่ ใจเย็นๆ ถึงพร้อมๆ กัน โอเคค่ะ ก็ถึงหมู่บ้านสาวจันแล้ว หมู่บ้านสาวจันก็เป็นหมู่บ้านที่ชั้นกลางเนาะค่ะ บ่ได้รวยเลิศประเสริฐศรี ก็แล้วแต่ไผสิได้บ้านน้อยบ้านใหญ่ ก็แล้วแต่ปัจจัยไผสิผ่อนได้เนาะพี่น้อง บางคนก็ว่า ป๊าด สาวจันที่นี่ บางคนก็บอกว่า ป๊าด จากอีเพิ่ง เป็นหยังคือจั่งได้ผัวร่ำผัวรวย ว่าซั่นว่า ว่าก็ซอยกันเฮ็ดงานเด้พี่น้อง ซอยกันหาเงินหาทองหาคำ ผู้ใดสิเฮ็ดอันโตคือเก่าเนาะ เฮาก็ต้องพัฒนาขึ้นเรื่อยๆ แม่นบ่พี่น้อง โอ้ย อะหยังแทงข้างหลัง อะไรแทงข้างหลังจันมา คิดฮอดทุกคนคือเก่านั่นแหละจ้า ยูทูบก็ได้ ก็เอาอันครอบครัวก่อนเนาะ ตอนนี้ครอบครัวก็มีกีฬา ส่งนั่นรับนั่น เดี๋ยวลูกลืมอันกลองเขาน้อยแน่ แล้วก็ลืมกีตาร์แน่ ลืมอันปี่ ลืมขลุ่ย ก็ไปส่งแน่พี่น้อง ไหนสิเฮ็ดงานอีกจันมาน่ะ เฮ็ดงานเจ้าของอีก ไหนสิ โอ้ย ลืมฮอดหายใจเด้บางเทื่อ ลืมฮอดหายใจเด้บางเทื่อน่ะ บางคนก็ว่าหาผัวฝรั่งให้แหน่จันมา ว่าซั่นว่า ถอดก่อนนะคะ ถอดหน้ากากก่อนนะคะ นี่เลยจ้ะ สาวจันเปลี่ยนไป พุ้นน่ะ ปากแดงจึงเลย เอา ผู้ใดสิอันคุยนำจันมากะไปหาเฟซบุ๊กเนาะจ้ะ จันมากะสิคุย หลังจากส่งลูกสาวกะสิมา จันมากะสิมาล้างจานต่อล่ะพี่น้อง ทาโลชั่นก่อน มือแห้ง เมื่อคืนนี่ก็รีวิวมาส์กหน้าทองคำได้เมื่อคืนนี่ ก็คิดฮอดคือเก่านั่นล่ะ บ่ได้ไปเที่ยวไส หลังจากอันไปเที่ยวโคโลราโดแล้วอะ ไป เฮากลับไปลงเถาะ ลงเถอะเฮา โอเคค่ะ โอ้ย เสียงนกแม่พี่น้อง เดี๋ยวก็หน้าฮ้อนอีกแล้วเนาะ ไป ว้าด บรรยากาศดีบ่เจ้าว่า ดีเด้นี่ ใบไม้ร่วงเบิดแล้ว มันหนาว หน้าหนาว นี่แหละบ้านสาวจันมา หลังบ้านเด้นี่ ป๊าด พุ้นนะ อุ้ย ท้องฟ้าแม่พี่น้อง อากาศสดใส จันมาถึงได้มาดูดดื่มนี่ข้างนอกนี่ เย็นเย็น เย็นสดชื่นเด้พี่น้อง บ่แม่นเย็นธรรมดาเด้ เนี่ย จันมากะสิมาล้างจานคือเก่า หมอเจ้าเอ้ย อยู่ไสละโมโจ โมโจมันหนาวเนาะ อยู่ไสบุ พุ้นน่ะ เจ้าโมโจ ไสละลูก นอนในโซฟาเซยเพิ่น พุ้นน่ะ อ่ะ จุ๊บๆ ก่อน จุ๊บๆ หอมมาม่าก่อน บ๊ายบายค่ะพี่น้อง